นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง ธัมมัง สังฆัง นะมัสสามิ ติ ขอโอกาสคณะสงฆ์จากที่มาร่วมในงาน แล้วก็ญาติโยมสู่ผู้สู่คน ในงานฌาปนกิจของคุณแม่ปานี คำประเสริฐ ที่จริงตอนบ่าย อาจารย์มหาสุริยาขึ้นแสดงธรรมหน้าไฟ พอดีเพิ่นก็มาฮอดด่าน มาฮอดเชียงคาน ทีนี้เจ้าหน้าที่เขานั่น ถ้าเขาฟ้าวเฮ็ดให้ มันก็มาฮอดแล้วบัด เขาก็ถ้า โอ้ย ช่วงนี้มายังหยุดอยู่ เพิ่นว่า พุ้นบ่ายโมงจั่งสิเปิด เพิ่นว่า ว้าย มันเนาะ แต่มาฮอด กลับมาแต่พุ้นแหละ มาฮอดอยู่ฝั่งทางเชียงคาน แล้วเขาเจ้าเฮ็ดบัตรให้ สแตมป์ให้ มันก็มาแล้ว มาฮอดเฮาแล้ว เห็นบ่ได้ ถ้าเขาที่บัดนี้ ลองเบิ่งซั้นแล้ว อาตมาว่า มันบ่คือความเกิดบ้านเฮาเด้ ว่าซั่นดอก ก็เลยมาเว้าแทน เพิ่นคุ้น หลวงอาจารย์มหาสุริยา พระเจ้าพระสงฆ์ครูบาอาจารย์ ทุกรูปอยู่นี่ส่วนใหญ่ เพิ่นก็สิคุ้นกับแม่ปานี เพราะเพิ่นไปไสก็ไป ติดตามอาตมาไป บางเทื่อเพิ่นก็ไปเอง เพราะเพิ่นขับรถได้ ครูบาอาจารย์ก็ได้คุ้นเคย ก็เลยบอกกับลูกหลานว่า เพิ่นมาเท่าใดก็ดีสำหรับเฮา ว่าซั่นน่ะ แต่ใดแต่ใดไว้ แล้วมาก็เฮ็ดตามคำสั่งเราเด้ โอ้ย คันข้าน้อยสิตายก็ให้ข้าน้อยตายก่อนเด้อ หลวงพ่อเพิ่นว่า เป็นญาติโดยสายเลือดเหมือนกันนะ ตั้งแต่ปู่ย่าตายายเพิ่นนะ เพิ่นสืบสายกันมา นั่นแหละ ถ้ามาเป็นญาติ เพิ่นก็ได้มาไปก่อนดีๆ มัน คือถ้าเฮ็ดหยังเฮามีหลัก ครูบาอาจารย์เป็นหลัก มันสิง่ายเข้า บ่มีหยังก็ตาม อาตมาบอกเสมอเด้ บ้านเราใหญ่ถามค่อยรวยก็ได้ เป็นประธานหมู่นี้ ตั้งแต่เริ่มตั้งกองทุนขึ้นมาได้ เพราะว่าสิเป็นพระเจ้าพระสงฆ์เจ็บป่วยอาพาธ มรณภาพอยู่นี่ ก็ให้มันมีไว้ส่วนหนึ่ง ถ้าสมมุติว่าญาติโยมชาวบ้านเฮา เกิดว่ามันขัดข้องอนาถา มันบ่มี คนเฮามันบ่แน่นอนดอก มื้อนี้มี มื้อนี้อาจสิน้อย มื้ออื่นก็ได้ มันมองบ่เห็นตัวนั้น จั่งใดก็ให้พระเจ้าพระสงฆ์เฮา วัดวาศาสนา ซึ่งเป็นศูนย์รวมใจ ให้เขาไปแก้ไขได้ทันที อย่าอ้างนั่นอ้างนี่ อาตมาก็ดีว่าลูกหลานก็เว้าง่าย แล้วแต่หลวงปู่ เว้าแล้วนั่น แล้วแต่อาจารย์ ว่าแล้วแต่หลวงพ่อ แล้วแต่เกษียณ ก็เป็นปู่เขานั่นแหละ มันก็ง่าย เขาก็แนวนั้น มันก็ง่าย บ่แม่นว่าหลวงพ่อปริญญาเก่งผู้เดียว บ่แม่นเด้ พระเจ้าพระสงฆ์ที่เป็นลูกศิษย์ มันก็พร้อมที่จะเข้ามาซอยงาน เหมือนกันนะ นี่คือการทำงาน เฮาต้องวางแผนให้มันเป็น บ่แต่สั่ง บ่แต่บอก ได้นั่นแหละ ก็มาซอยกันไป เฮ็ดจั่งใดคนเฮาจะได้น้ำใจคน การทำงาน การภาวนาหยังก็ตามหั่นนะ หนึ่ง ทำงานนี่ หนึ่ง ให้มันได้คน สอง ได้งาน สาม ได้น้ำใจ นี่หลักบริหารเลยล่ะตัวนี้ หลักบริหารที่คนจะทำงาน คนจะปกครองไผก็ตามนี่ การงานหยังก็ซ่าง สิจ้างคนที่หยังก็ตามนี่ ต้องให้ได้คน บางคนได้แต่คน แต่สวดๆ แต่ว่างานบ่เดิน ใช้ไม่ได้ตัวนั้นนะ นี่แหละก็เรียกว่าเฮาบ่สามารถสิสั่งการได้ หรือว่าบอกสอนได้เท่าที่ควรเนี่ย คนมาก แต่ว่างานไม่เดิน งานเสีย ไม่สม นี่ เฮาก็จะเฮ็ดแบบนั้นบ่ได้ ความเสียหาย ความขาดทุน จะเกิดขึ้นกับผู้เฮาเป็นหัวหน้า นั่น ฉะนั้นคนมากงานมาก ก็มาจากคำว่าสามัคคี บ้านน้อยใหญ่ บ้านน้อยๆ ได้แม่ออก แต่ว่าสามารถทำงานใหญ่ได้ อาตมาได้ย่อง แต่ว่าเป็นตาหน้าอาตมาบ่ค่อยย่องดอก ไปเห็นการเห็นงานอยู่หม่องใดนี่ อาตมาสิบอกเลยว่า บ้านผมนี่สามัคคีกันเด้ ผมมาอยู่นี่มีงานอยู่บ้าน ผมสั่งไปก็เดียวจบเลย บอกงั้น เพราะหยัง เขาวางระบบไปแล้ว ก็ง่ายบัดนี้ มันบ่ได้ไปเน้นเรื่องการกินการอยู่สนุกสนานเฮฮา ไม่ได้ไปเน้นตรงนั้น เราเน้นความสามัคคี เน้นน้ำใจซึ่งกันและกันนะ ทำอย่างไรจะให้ได้ใจกัน ได้คนด้วย ได้งานด้วย ได้น้ำใจด้วย นี่สำคัญที่สุด คำพูดคำจานี่สำคัญมาก นั่นน่ะ บางคนน่ะได้คน มีคนเฮ็ดงาน แต่ว่างานบ่เดิน นี่ก็ได้ว่าได้คนแต่เสียงาน นี่ บางคนนี่ คนก็บ่ได้ งานก็เสีย หนักกว่าไปอีกบัดนี้ ก็ว่าน้ำใจ น้ำใจไม่ใช่ว่าเฮาสิดีเสมอไป ไม่ใช่ แต่มันมีเหตุมีผล จะให้มันดีตัวนั้นได้ มันต้องได้ มันมีพ่อแม่ครูบาอาจารย์อบรมสั่งสอนมาทั้งสิ้น บ้านใดก็ตาม ครูบาอาจารย์เพิ่นสอนไว้ เฮาสิไปอยู่บ้านใดก็ซ่าง บ้านนั้นมีกี่หลังคาเรือน เพิ่นถามนี่ นั่งอยู่กับเพิ่นแต่ก่อน ชาวผู้ไท บ้านประมาณ 100 ประมาณ 200 หลังคาเรือนสมัยนั้น อำเภอคำชะอี สมัยนั้น เป็นตำบล ไม่ได้เป็นอำเภอสมัยนั้น เขามาขอพระไปอยู่นำ มีเนื้อที่อยู่หลายร้อยไร่ เดี๋ยวนี้ก็เป็นวัดที่เจริญแล้ว ไปที่แรกนี่ไปประมาณ 50 คน สองรถ 6 ล้อเฮาสมัยนั้นน่ะ 6 ล้อ อันนี้เฮาน่ะ ประมาณนั้นแหละ หลวงพ่อเพิ่นถามว่า บ้านเจ้ามีจักหลังคาเรือน เพิ่นบอก มีอยู่ 200 พุ้นแหล้ว หลวงพ่อ โอ้ย จะมาแค่ 50 คนนี่ ข้อยบ่ให้พระไปเด้ เพิ่นว่า ยังจำได้เท่าคู่มื้อนี้ ยังจำได้เท่าคู่มื้อนี้ บ่ให้ไป เพิ่นว่า คันเป็นหยังมานี่ พวกหมู่เจ้าบ่สามารถรับรองพระข้อยได้ เพิ่นว่า ต้องให้หลายกว่าครึ่งจึงสิได้ เพิ่นบอก บ่ให้ เพิ่นก็บ่ให้ เพิ่นก็เฉยเลยนะบัด เขาเจ้าก็พากันเมือ มาอีก ก็ถือว่าเป็นครั้งที่สอง นี่คือครูบาอาจารย์เพิ่นฉลาด โอ้ย มาที่สองมันก็เหมารถบัสไปสามคันพุ้นนะพี่น้องบัดนี้ นั่นแหละ เหมารถบัสไปสามคัน ไปนิมนต์พระ เป็นขอพระมาเป็นตัง ก็ตัดเป็นวัดสาขาที่เจริญรุ่งเรืองถึงปัจจุบันนี้ บ่ได้ในความคิดตัวนั้นมาบัด เฮ็ดหยังเฮาบ่ได้ว่า บ่ใช่ว่าเฮาอยากไปอยู่ แต่อยู่แล้วเกิดประโยชน์ต่อพระศาสนาหรือไม่ ต่อสังคมหรือไม่ บ้านใกล้บ้านไกล อยู่นี่ มันจะเปลี่ยนแปลงไปมาก คือจังซี่แหละเนี่ย เอายกตัวอย่างสิเลยนี่ ว่ามันเปลี่ยนแปลงไปทางดีบ่ บางคน บ้านเฮาน้อยๆ บ้านเราใหญ่มีอยู่ประมาณ 70 หลังคาเรือนที่มีคนอยู่ ประมาณ 70 75 หลังคาเรือน ถ้ามาเฮือนละสองคนก็แค่ 140 คน 140 กว่าคนแม่นบ่ แต่คนมาวันนี้กี่ร้อย มาจากไส นี่คือมาจากคำว่าศีลธรรม หรือว่าบุญ หรือว่าความสามัคคี หรือว่าญาติธรรม นี่ มาจากตัวนี้เด้ ถ้าคนได้ยินชื่อแล้วก็อยากมา นั่นน่ะแสดงว่ามีความดีพอสมควรอยู่ ในที่ไม่บ่ไกลเกินไปนั่นนะ ก็แสดงว่ายังมีความดีประทับใจนำทุกท่านทุกคน นั่นเป็นแบบนั้น นั่นเป็นสิ่งที่หายาก คนเฮาอยากดีนำคน บ่แม่นของง่ายๆเด้ ทำดี คิดดี ทำดี พูดดี จึงสิดีนำคนได้ แต่ความดีน้ำใจคนคือคำพูดดี ทำดี เราคิดดี เราทำดี เราพูดดี มันก็ทำให้คนมีความดีนะ แต่ไม่สามารถรักษาความรักไม่ได้ เพิ่นบอก มันจืดเป็นภาษาหนุ่มสาวนะ หนุ่มสาวนี่บางคน โอ้ย ฮักเขา แพงเขา ดีนำเขาคือแนว คนสุดท้ายเขาปาถิ่ม บางเทื่อเขาก็ปาแฟนผู้ชายถิ่ม เขาก็ปาแฟนผู้หญิงถิ่มก็แม่นบ่ ฉะนั้นพูดดี คิดดี ทำดี ไม่สามารถรักษาความรักได้ เพราะขาดคุณธรรม นั่นเห็นบ่ มันจะมาถึงอยู่ที่ความคุณ ถ้ามีทั้งคิดดี ทำดี พูดก็ดีด้วย และก็มีคุณธรรมด้วย ก็จะรักษาความรักด้วยกันไปตลอดชีวิตได้ นั่นน่ะ เฮาต้องคิดดีๆเด้ พี่น้องญาติโยมเฮานะ อย่าแต่ว่าคิดดี พูดดี ทำดีแล้วเนี่ย ยังบ่สามารถจะรักษาความรักได้ นั้นภาษาหนุ่มสาว แต่ต้องมีคุณธรรมพร้อม จึงจะรักษาความรักด้วยกันได้ ตลอดรอดฟั่งได้ ฉ ราะฉะนั้นเฮาเฮ็ดทำงานบัดเฮ็ดจั่งใดมันเป็นได้นะ วัดกันก็อยู่ที่ผลงาน เฮ็ดทำหยังก็ซ่าง มาหน่วยรายงานใดก็ตาม วัดวาศาสนาก็ตาม ก็วัดกันที่ผลงานนั่นแหละ อยู่นี่ก็วัดกันผลงานด้วยกันเด้ เพื่อพระเจ้าพระสงฆ์นี่ สิมาเอาญาติพี่น้องได้นี่ บ่แม่นของง่ายๆเด้ บ่แม่นของง่ายๆ ไม่ใช่ไม่เก่งจึงเอาไม่ได้ เพราะญาติพี่น้องนี่สบประมาท เพราะก็ว่าลูกผู้นั้น หลานผู้นี้ ผู้นั้น โอ้ย เฮ็ดหยังเบิ่งซั่นแล้ว จั่งซี้นะ เขาก็สิสบประมาทอยู่ตลอดเวลานั่นแหละ แต่ถ้าเฮาปราบญาติได้นี่ คนนั้นเก่ง มีบุญญาฤทธิ์พอสมควร จึงสิปราบพยศญาติได้นะ ต้องระวังตัวนี้ไปนะ ฉะนั้นคนที่ปราบพยศญาติได้ เวลานี่ญาติท่านนั่งอยู่นี่ เพิ่นบอก ญาติสายเลือดนั่งอยู่ที่นี่ ญาติทั่วไปนั่งอยู่นี่ มหาโจรนั่งอยู่นี่ เพิ่นบอก ถ้าเขามาขอข้าวหรือขออาหารเนี่ย เราจะให้ใครก่อน จิตมนุษย์มันจะเห็นแก่ญาติสายเลือดก่อน โดยธรรมชาติมันจะรักจิต มันสิฮักสายเลือดโดยธรรมชาติ ไม่พูดไม่จาก็ไม่เป็นไร มันคือสิฮัก ก็อยากจะให้ญาติสายเลือดโลด คำสอนพุทธศาสนานี้ผิดนะ อันนั้น ต้องให้โจรซะก่อน เพราะว่าโจรแต่มันหิวมา มันฆ่าเฮาได้ มันบ่พอใจ มันฆ่าเฮา แกล้งเฮาได้ แต่ญาติไม่สามารถฆ่าเราได้ นี่เห็นบ่ เพิ่นต้องให้ญาติ ให้โจรก่อน โจรกินอิ่มแล้ว มันจะเห็นบุญคุณไว้ก็ตาม แต่มันก็คิดได้ โจรมันก็มีสัจจะของเขาเหมือนกัน บางครั้งบางคราว มันอิ่มแล้ว มันจะบ่โมโหได้ ส่วนญาติทั่วไปนี่ เราก็ให้ต่อไปได้ ญาติสายเลือดเอาไว้ก่อน จั่งซี้เป็นต้น นี่การให้ของนะ เพราะญาติพวกนี้บ่ได้มาบ่อย แต่ญาติสายเลือดจะเห็นกันอยู่บ่อย ให้ญาติ ให้โจรแล้วจึงให้ญาติทั่วไป แล้วจึงมาให้ญาติโดยสายเลือด นี่คือปฏิบัติตามคำสอนพุทธเจ้า ไม่มีโทษ แต่ว่าคนส่วนใหญ่จะให้ญาติ เห็นแก่หน้าแก่ตาอย่างนั้น ผิดในคำสอนพุทธศาสนา ไม่สามารถรักษาน้ำใจคนได้ ถ้าไปเฮ็ดแบบนั้น พระเจ้าพระสงฆ์เฮาระวังให้ดีตัวนี้ เนี่ย ให้ระมัดระวังดีๆ นั้นมันเกิดความอยาก มันเกิดความอยากความพอใจในขณะนั้น แต่จะนำมาซึ่งความเสียหาย มันไม่ยุติธรรม มันผิดคำสอนพุทธเจ้า เฮาก็อย่าไปเฮ็ด อย่าไปทำไป ฉะนั้นการทำงานตัวนี้คือกัน อาตมาถามมึงว่ามีไผอยู่ใกล้ชิดนี่ กับญาติอาตมาบ่ค่อยเว้าค่อยจาเด้ แต่ถ้ามีจะเรียกเข้ามา แล้วก็จะแนะนำอย่างนั้นอย่างนี้ไปจบเลย บ่ได้ไปนั่งเว้าเล่นคุยหัวทั่วไปบ่ได้ ฉะนั้นพี่น้องญาติธรรมที่นั่งอยู่นี่เบิดทุกคน ถามก็ได้ ญาติบ้านเราใหญ่นี่นะ ถ้าเขาบ่จำเป็นจริงๆ เขาสิบ่มาถามอาตมาเด้ เขาเจ้าย้านได้จั่งใดก็บ่จัก เพราะเราวางแผนนโยบายให้ไปตามคำสอนพุทธเจ้า แต่ไม่บอกเขา บ่บอกเขาซื่อๆเด้ เฮาไปตามนั้น แต่เฮาบ่บอกเขา มันก็ได้เกิดความศักดิ์สิทธิ์ เกิดความดีความงามขึ้นแค่ไหน แล้วก็ไม่ได้พูดเล่น บ่พูดเล่นกับญาติต่างๆ ก็ไปคือตาม ถามมาถามใจบัดนี้ ฮักลูกฮักหลานบ่ เหนือกว่าพวกหมู่เจ้า นี่ พูดถึงฮักนะ แต่ว่าเรามีขอบเขต มีประมาณในทางพระธรรมวินัยนะ ให้เสมอไป ฮักให้เสมอ เสมอต้นเสมอปลาย เพิ่นว่านะ เห็นคนทุกคนเป็นญาตินำเบิดทุกคน เห็นลูกหลานทำบ่ดีบ่งาม บ่ใช่ว่าเฮาสิบ่น้อยใจ บ่แม่นเด้ ไม่เสียใจ บ่แม่นเด้ แต่เฮามาทำใจได้ว่า เราไม่ได้บอก เราไม่ได้สอนเขา ไม่ส่งเสริมให้ทำชั่ว แต่เขาไปทำเอง เขาว่ากรรมของเขา บอกเทื่อละเอิ้นมากว่ากล่าวตักเตือน บ่ฟังแล้วก็ให้เป็นเรื่องของกรรมของเวรไป แต่ว่าใจนั่นบ่แม่นว่าสิบ่ฮักบ่แพงลูกหลาน บ่แม่นเด้ ฮักแพงเบิด มันเป็นหยัง บ่อยากให้เขาทำชั่ว ถ้าเขาทำชั่วแล้วมันเดือดร้อนต่อพี่น้องญาติโยมเฮา อาตมาเว้าถึงว่าความชั่ว ความบ่ดีบ่งามเนี่ย มันเป็นของคำกลางๆหนึ่ง เด็กน้อยไปเฮ็ดมันก็ชั่ว แต่เป็นความชั่ว ผู้หญิงไปเฮ็ดก็ความชั่ว มันก็เป็นความชั่ว ผู้ชายไปเฮ็ดมันก็เป็นความชั่ว เพราะมันชั่ว จั่งซี้เป็นต้นนี่ แต่บัดแต่เป็นความดี เด็กน้อยเฮ็ดมันก็ดี แม่นบ่ ผู้หญิงเฮ็ดมันก็ดี ผู้ชายเฮ็ดมันก็ดี มันเป็นความเข้าใจตัวนี้ เฮาต้องให้ชัดเจนเด้ เพิ่นจะให้สร้างความดีนั่นติ เพราะหยังสร้างความดีมันก็ได้ดี ไอ้คนที่มันบ่เข้าใจว่าสร้างความดีบ่ได้ดีนั่น เพราะมันไปสร้างความดีบ่ถืกหม่อง ไปสร้างความดีกับคนชั่ว มันสิไปดีได้จั่งใด ต้องสร้างความดีให้คนดี มันถึงสิดีได้เด้ แต่สร้างความดีให้คนชั่ว มันก็เป็นไปได้ยากอยู่ซั่นแหละ คนชั่วไม่สร้างความดีในคนดีมันก็ดี แต่คนชั่วไปสร้างความดีให้คนชั่ว มันสิเห็นโทษ มันบ่เห็นคุณเฮาเด้นะ ฉะนั้นต้องให้ถูกที่ ทำบุญให้ถูกที่ ทำดีให้ถูกทาง มันถึงสิเป็นไปได้ เพราะความดีมันเป็นของทุกคน ยิ่งชายก็ตาม เด็กน้อยผู้ใหญ่ก็ตาม พระเจ้าพระสงฆ์สมณะชีพราหมณ์ก็ตาม มันเป็นความดีแต่ทำดีแล้ว ตามคำสอนพุทธศาสนานี่สอนไว้ ศาสนาคริสต์อิสลามก็ตาม ถ้าหากว่ามันเป็นความชั่ว ศาสนาคริสต์ไปทำมันก็ชั่ว ศาสนาพราหมณ์ไปทำมันก็ชั่ว ศาสนาพุทธไปทำมันก็ชั่ว ถ้ามันชั่วนะ ศาสนาซิก ขงจื๊อ เต๋าต่างๆ ไปทำผิด มันก็ผิด มันชั่วเบิด ญาติโยมตัวเนี่ยไป เพราะความชั่วนี่พุทธเจ้าตรัสไว้ว่า ใครทำแล้วมันชั่ว พุทธเจ้าตรัสไปเรื่อยไป แต่เป็นความดี ทำเบิ่งมันเอา ศาสนาพุทธ ศาสนาคริสต์ อิสลาม เต๋า ขงจื๊อ พราหมณ์ก็ตาม ถ้าไปทำความดีก็ดีเสมอกันไปหมด ฉะนั้นมันจึงเป็น เมื่อก่อนบ่มีไผตรัส บ่มีไผแนะนำคำสอน เมื่อพุทธเจ้าตรัสรู้สัมมาสัมโพธิญาณแล้ว จึงเอามาสอนพวกเฮาให้ฮู้จัก อันใดดี อันใดชั่ว แยกออกมาให้ฮู้จัก ตัวนั้นแหละ เพิ่นจึงแยกออก ทีนี้คนเฮามันแยกออก เพราะความอยากมันกดดันอยู่จิตใจนั่นนะ ความโลภ ความอยากหลายอย่างหลายประการก็มาห่อหุ้มจิตใจ มันเนี่ยแยกไม่ออก คิดว่าแต่เฮาเฮ็ดดี คิดว่าเฮาทำถูก คิดว่าทำแม่น ที่จริงแล้วมันทำไปแล้ว บางสิ่งบางอย่าง ทอนอายุขัยเจ้าของ ทอนอายุบุญบารมีของตัวเอง เคยเว้าเสมอว่า ผู้หญิง ตระกูลผู้หญิงนี่บ่เคยโกหกพูดเท็จ บ่เคยกินเหล้าเมาสุรา ยกตัวอย่าง แต่ตระกูลผู้ชาย สิว่าเป็นเขยเฮาหรือเป็นหยังก็แล้วแต่ บังเอิญตระกูลนั้นเป็นคนโกหกบ่เท็จ กินเหล้าเมาสุรา มาอยู่กับตระกูลที่ไม่กินเหล้าเมาสุรา ลูกเกิดมาอายุลูกจะสั้นลง 10 ปี ในพระไตรปิฎกเขียนไว้จั่งซั้นเด้ อายุจะสั้นมาอีก 10 ปี ลูกเกิดมาอายุสิสั้น 10 ปี ย่อจากพ่อจากแม่ลง เพิ่นบอก นี่ยิ่งถ้าเป็นผิดทั้งสองทางนี่ แฮ่งย่อลงหลายบัดนี้ มันสิย่อลงไปเรื่อยๆ ไป ฉะนั้นคนคู่มื้อนี้ คนมีศีลมีธรรมมันน้อย อายุมนุษย์จะสั้นลงเรื่อยๆ มาจากศีลห้าข้อนี่แหละ พุทธเจ้าเพิ่นสอนไว้สิมีอายุมั่นขวัญยืนก็คือมีศีลห้าข้อนี่ ถ้าตระกูลไหนศีลห้าข้อนี่เบิดไป น้อยลดน้อยลงไป ก็จะอายุสั้นลงเรื่อยๆ ไป เพิ่นเขียนไว้คักปานนี้ ให้เฮาคิดพินิจพิจารณาปานนั้น ฉะนั้นคำสอนศาสนาน่ะ สอนให้ทำดีน่ะถูกต้อง แต่ว่าถ้ามันผิดในบัดผิดเบิดทุกศาสนา ไปทำผิดเบิด ไผไปทำเพื่อนก็เฮาไปเฮ็ดทำผิดนี่แหละ ผู้หญิงไปทำผิดติดคุกบ่ติด ผู้ชายทำผิดติดคุกบ่ติดเนี่ย เด็กน้อยเฮ็ดได้ก็ติด พากโทษพากทัณฑ์กันไป ผู้เฒ่าไปแก่ไปเฮ็ดผิดติดคุกติดตาราง ติดคือกันเบิด บ่เลือกเลย คนในสากลโลกนี่ไผไปทำผิดก็ติดคุกติดตาราง เพราะมันผิดคำสอนทางพุทธศาสนา หรือว่าผิดคำสอนศาสนา เนี่ยเฮาได้ไปสงสัยเรื่องเหล่านี้ ฉะนั้นเฮาเฮ็ดจั่งใดเฮาสิบ่ผิดนั่นดีกว่า เฮ็ดจั่งใดเฮาสิมีความดีไว้ในโลกใบนี้ ซึ่งมีเวลาบ่หลายนักเด้ อย่าคิดว่าหลายคนเข้าใจผิด ว่า โอ้ย เฮ็ดไปโลด คนไปทำบุญนั่น เฮ็ดมาหลายแล้วนี่ คิดจะเฮ็ดส่ำใด พระเจ้าเฮ็ดหลาย นั่นน่ะ พระพุทธเจ้าเพิ่นเฮ็ดอยู่เท่าใดล่ะ สาวกบางคนนี่เพิ่นก็อายุยืนเป็น 100 200 กว่าปีก็มี เพิ่นก็ยังว่าเพิ่นน้อยกว่าเฮาอยู่ เฮาสิไปคิดตัดสินเอาเองแบบนั้นบ่ ถ้าไปถามคนรอบข้างเฮาเบิ่งบาดว่า โอ้ย เท่านั้นซาบ่ได้ดอก ก็ว่าไปเด้บัด แม่นบ่ แน่เราทำดี คนทำดีต้องได้รับความสรรเสริญ จึงแม่น ก็ไปถามนั่น โอ้ย เท่านั้นเป็นเรื่องเป็นราวดอก หากินแต่เหล้า หาตีแต่ไก่อยู่หั่นน่ะ นั่นแหละมันไปทับถมเลย เห็นบ่ มีเหตุผลในตัวนี้ แต่เฮาต้องเบิ่ง คนอื่นเนี่ยจะเป็นตัวตัดสินว่าดีหรือชั่ว แต่พุทธเจ้าเพิ่นให้เชื่อเจ้าของว่า ถ้าเราปฏิบัติตามคำสอนพุทธองค์ คนว่าเฮาชั่ว เฮาบ่ได้ชั่วตามเขา ถูกต้องตามศีลตามธรรมอยู่ ก็ให้มั่นใจเองว่าเราทำดี มีศีลของพุทธเจ้าเป็นตัวตัดสิน มีธรรมของพุทธเจ้าเป็นตัวตัดสินนั่นเอง ท่านในการเฮ็ดการทำ อาตมาแนะนำพร่ำสอนญาติโยมมานี่ ไปไสก็ตาม มันมีความดีใจ มีความภูมิใจกับญาติโยม เมื่อก่อนบ่แม่นว่าอาตมาบ่เคยบิณฑบาต พรสว่าง พรประเสริฐ สมัยตะกี้ไปบิณฑบาต เพิ่นก็ย่างเบิ่งมันน่ะ เพิ่นมาไปกับอาตมาก็ย่างเบิ่งนี่ แต่ก่อนนั่งรถไปเบิ่ง แต่ใดแต่ใดมานี่ ย้อนเฮาเว้า ย้อนเฮาแนะนำคำสอน ค่อยเว้าค่อยจาเล็กๆน้อยๆไปเรื่อยๆไป โอ้ย คู่มื้อนี้บิณฑบาตใส่คนมันก็ล้นพุ้นแล้วบาตร จนได้หาบได้หามพุ้นละ คนไปใส่ในบาตร นี่ก็ดีใจเด้ ทั้งที่บ่ได้ไปฉันเขาเจ้าเด้ แต่ก็ดีใจว่าเขามีศรัทธาในการให้ทาน เขามีทานเป็นกุศลแล้ว นั่น ญาติโยมเฮ็ดถูกทำถูกต้องแล้วนะ เฮ็ดบุญเฮ็ดทานหยังคู่มื้อ การเล่าเรียนต่างๆ ความเพลิดเพลินสนุกสนานเฮฮา ทุกมื้อนี้ก็ลดละลงไปเบิด บ่ว่าสิเป็นความประเสริฐของหลายๆหมู่บ้าน ที่ได้ยินสถานีวิทยุ มีสถานีวิทยุศรีอุดมวงศ์ถ้ำผาใหญ่ อาจารย์นิรุตติ์ วัดป่าจริยธรรม นี่หลายสถานี วัดป่าเอราวัณเนาะ คอยเว้าคอยจากันไปมานี่ คนก็ทำบุญขึ้น มีเหตุมีผลเด้ ลดละไปเอง เขามีสติมีปัญญา แต่ว่าต้องฟังบ่อยๆเด้ญาติโยม จึงสิเข้าใจได้ เปิดใจกว้างๆ จึงสิเข้าใจในคำสอนศาสนา อย่าทำตัวเป็นคนฝาหม้อที่ปิดไว้ หยังตกมาก็บ่สามารถสิเข้าได้ อย่าทำตนเป็นภาชนะที่ขวม หยังตกมาคูใส่บ่สามารถสิรองรับหยังได้เลย เป็นแนวนั้น คันถ้าเฮาเปิดฝาหม้อ ฝนตกมามันก็สิ น้ำก็สิเข้า ถ้าเฮาหงายฝาหม้อขึ้น ฝนตกมามันก็น้ำก็สิเข้าไป อย่าทำตัวเป็นคนปิดฝาหม้อ อย่าทำตัวเป็นคนขวมหม้อ เพิ่นบอกให้เปิดใจให้กว้างไป พระพุทธเจ้าซอยเฮาได้ บุคคลที่พระพุทธเจ้าซอยได้มีอยู่สามประเภท หนึ่ง บุคคลที่ซอยบ่ได้มีสามประเภท หนึ่ง บุคคลที่ยังไม่ได้เกิด อันนี้พระพุทธเจ้าสอนบ่ได้ สอง บุคคลที่เกิดมาแล้วพบพุทธศาสนาแต่ไม่สนใจ เป็นปฏิปักษ์ เป็นวิสภาค ซ้ำติฉินนินทาคำสอนพระพุทธเจ้า คนประเภทนี้พระพุทธเจ้าซอยเหลือบ่ได้ ทั้งที่เขาอยู่ในคำสอนพระพุทธเจ้านะ แต่ว่าเขาก็บ่ฮู้จัก อย่างนี้พระพุทธเจ้าซอยหนึ่ง เพราะประมาทต่อคำสอนพระพุทธองค์ ว่าง่ายๆ พระพุทธเจ้าซอยบ่ได้ สาม บุคคลที่ตายแล้ว มหาสมปองว่าไปแล้วเมื่อคืนนี้ บุคคลที่ตายแล้วนี่ นั่นแหละ ครับ พระพุทธเจ้าก็ซอยบ่ได้ บุคคลที่ตาย หรือว่าตายนะ แปลว่าคลาดเคลื่อนจากความดี เพิ่นว่า คือคลาดเคลื่อนจากโลกปัจจุบันไปสู่โลกอนาคต เมื่อคืนมหาสมปองมาเทศน์ไว้ เพิ่นได้ฟังแม่นบ่ แต่ว่าเขาอาจจะแปลบ่ได้ก็ได้นะ แต่คำว่าตายนี่คลาดเคลื่อน เคลื่อนจากภพภูมิที่อยู่ไปสู่ภพภูมิข้างหน้า มันมีจริงนี่พี่น้องญาติโยม คือจังซี่ล่ะเนี่ย บัดนี้ก็คือคลาดเคลื่อนไปนี่ คลาดเคลื่อนจากความดี มันก็แม่นบัด คนตายแล้วสิสร้างความดีได้บ่ ผู้ใดเห็นผู้ใดคนตายลุกขึ้นมานั่งใส่บาตร มากราบพระไหว้พระเจ้า มาสวดมนต์จนเท่าใด มันบ่มีเด้พี่น้องญาติโยม นั่นน่ะ คลาดเคลื่อนจากความดี ก็แปลว่าตายเหมือนกัน ผู้ว่าเฮาให้ฟังความเข้าใจ ท่านแต่คนตายแล้วไม่สามารถมาสร้างความดีได้ จะคลาดเคลื่อนจากความดี หรือคลาดเคลื่อนจากภพภูมิที่ดี ไปสู่ทางหน้า เห็นบ่ พวกว่าเฮานี่ตาย คือปานนี้เพิ่นตายก็เคลื่อนไปแล้ว บ่มีโอกาสสิมาไหว้พระสวดมนต์คือเก่า มาวัดมาวา บ่เคยขาดวันพระวันเพ็ญวันธรรมดา แต่บ่เคยขาด แต่วันนี้ไม่มีแล้ว มันคลาดเคลื่อนไปแล้ว มันเคลื่อนไปออกจากตัวนี้ไปแล้ว ท่านบอกว่าเฮาควรดีใจภูมิใจพี่น้องญาติโยมทั้งหลายเด้อตัวนี้ อย่าให้เฮานี่คลาดเคลื่อนจากความดี เพราะว่าชีวิตทุกคนเฮามันจะคลาดเคลื่อนไปเรื่อยๆไปเรื่อยๆไป คนท่านมันก็จบ จนกระทั่งว่าคลาดเคลื่อนไปจากชีวิตที่มีอยู่ มันก็คือตายนะนั่นแหละ มันสิเคลื่อนไปจากไป ชีวิตที่เดินได้ ชีวิตที่กินข้าวแซ่บนอนหลับ มีทรัพย์สินเงินทองต่างๆ แต่ความตายจะคลาดเคลื่อนจากทรัพย์สมบัติเหล่านี้ นี่ความหมายเป็นจั่งซั้น ท่านเฮามาเป็นอุทาหรณ์สอนใจพวกเราท่านทั้งหลายทุกคน อย่าพากันประมาทจนเกินไปได้ เฮามีความสุขให้แบบมีธรรมะ ความสุขแบบโลกวิสัยญาติโยมมีทรัพย์สินเงินทอง อันนั้นก็ให้มีไป แต่ว่าอย่าให้เหนือสิ่งเหล่านี้ เปอร์เซ็นต์หนึ่งต้องมีไว้ในศาสนาบ้าง ในความดีบ้าง ให้ครอบครัวเป็นสุข อย่าผิดพลาด อย่าไปทะเลาะวิวาทเถียงกันในสังคม พูดจาต่างๆ ก็ให้มีศีลมีธรรมทุกคน ให้มันได้ มีทั้งพระเดช มีทั้งพระคุณ เพิ่นว่านะ เฮาเป็นฆราวาส ปกครองบ้านเมืองผู้นำต่างๆ น่าจะพยายาม ข้อหนึ่งที่อาตมาคิดได้ก็พยายามบอกพระนั่นน่ะ ก็เริ่มทำงานมาตั้งแต่หลวงตาที่อยู่นี่เมื่อปีที่แล้วมา ปี 67 เป็นหยังคนมาหลาย อาตมาต้องไปเผาศพหลวงตาเวลา 17 นาฬิกา ท่านชาวบ้านเฮา หรือตำบลเอราวัณเฮา หรือตำบลอื่นใกล้เคียง ไผ พยายามต่อไป ถ้าเป็นวันธรรมดา ให้พากันมาเผา 16 นาฬิกาหรือ 16 นาฬิกาครึ่งก็ได้ อย่าไปตีแต่บ่ายโมง กำนัน ผู้ใหญ่บ้าน นายอำเภอ หรือผู้เพิ่นมีหน้าที่การปกครองราชการ นายกต่างๆ นี่ ต้องลางานมานี่ บ่ถูกต้องเด้ เฮามีปัญญาพี่น้อง ญาติโยมเฮา ตำบลเฮานำร่องไปก่อนได้ ไผเฮ็ดเป็นแบบอย่าง พระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลที่ 9 หรือก่อนๆ นั้นก็ตาม และปัจจุบันนี้ก็ตาม ขอไฟพระราชทานต้องเป็นเวลา 16 นาฬิกา ไปบ่ายโมงเพิ่นบ่ให้เด้ เฮาบ่เบิ่งการ์ดเพิ่นติพี่น้องนั่นน่ะ นั่นเฮาทุกคนเลยนี่มีสติมีปัญญา พระเฮาคือกัน เดี๋ยวสิไปแล่นตามโยนไปนี่ อยากให้ผู้ว่ามา อยากให้ สส มา อยากให้นายอำเภอมา ให้นายกมา ให้ผู้ใหญ่บ้านกำนันมา แต่ไปตรงกับเวลาทำงานของเขานี่ บ่ได้เด้ ก็เป็นแนวนั้นน่ะ เขาลางานมานี่เสียส่ำใด เสียเวลาของเขา นายกก็ส่ำหนึ่ง กำนันผู้ใหญ่บ้านก็ส่ำหนึ่งเด้ เขียนหนังสือนี่ เคยนั่งคุยกับผู้ว่าราชการจังหวัด แต่ก่อนอาตมาเป็นพระน้อยพระหนุ่ม อาจารย์เพิ่นบอก แต่เพราะเซ็นหนังสืออย่างเดียวนี่ บางมื้อผมต้องเลิกงานแล้ว ต้องมาเซ็นอยู่บ้านฮอด 6 ทุ่มจั่งได้นอน คุณอาจารย์นั่น อาจารย์เพิ่นว่า นี่คือหน้าที่ของผู้ว่า ถ้าเพิ่นบ่ายโมงลางานไปเผาศพ งานศพต่างๆ กลับมา 4 โมงแลง 5 โมงแลงกลับมา งานเสียไปเท่าไหร่ มันจะพอกพูนขึ้นเท่าไหร่ เฮาบ่คิดกัน ต้องคิดเห็นแบบนั้นเด้ แต่เฮาก็บ่ได้คิดบาด เอ๊ะ มาคิดมาพิจารณาเบิ่งมัน เป็นงานพระราชทานเพลิงครูบาอาจารย์เฮาเขียนไป เพิ่นจั่งว่า 16 นาฬิกา แล้วมานั่งภาวนาเบิ่งมัน โอ้ มันเพิ่นบ่อยากให้ เพราะผู้ใหญ่บ้านทุกคน กำนันทุกคน หรือข้าราชการท้องถิ่น นายกต่างๆ เฮา สท ต่างๆ นี่ ให้ถึงแม้ข้าราชการท้องถิ่นก็ตาม แต่ให้ทุกคนคิดว่าเราทำงานแทนพระเนตรพระกรรณ เคยเว้าเสมอได้ม่วนมื้อนี้ เคยเว้าเสมอว่าเฮาเนี่ย เจ้ายิ่งคือผู้ใหญ่บ้านกำนันนะ ทำงานแทนพระเนตรพระกรรณนี่ มันเป็นความจริงที่ภูมิใจมากตัวนั้นนะ อย่าสิคิดเอามาเฮ็ดหยังให้มันเสียหายต่อวงศ์ตระกูลเฮาตัวนั้นนะ นั่นน่ะ เฮาได้รับความไว้วางใจจากประชาชน ได้รับความไว้วางใจจากพระเจ้าแผ่นดิน มันคือความภูมิใจเท่านั้นล่ะพี่น้องญาติโยมเฮานะ คิดไปดีๆ ได้ม่วนนะ แต่ว่าทำการทำงานเนี่ย เฮาเป็นราชการท้องถิ่นก็ตาม หรือผู้ใหญ่บ้านกำนันก็ตาม นายอำเภอว่าก็ตาม เราทำงานแทนพระเนตรพระกรรณ ให้คิดจั่งซั้นเนี่ย เฮ็ดจั่งใดประชาชนสิมีปัญหาหยังสิเข้าแก้ไข อย่าสร้างปัญหามาทับถมในการงาน เฮาต้องแก้ไข มีปัญหาขึ้น พระเจ้าแผ่นดินเฮาก็อาศัยชาวบ้านผู้อยู่ใกล้ คือผู้ใหญ่บ้านกำนัน เป็นคนแก้ไขช่วย แล้วก็เสนอเรื่องไป เพราะมันพ่วงเนี่ย เห็นบ่ล่ะ นั่นน่ะคือเฮาทำงานแทนพระเนตรพระกรรณ หน่วยงานข้าราชการทุกหน่วย ข้าราชการพนักงานทุกคน เอามาช่วยกันแก้ไขปัญหาช่วยกัน แทนพระเนตรพระกรรณ เพราะเราทำงานกินเงินเดือนเบี้ยบัตรของพระเจ้าแผ่นดิน เรียกว่าราชการ ผู้ใหญ่บ้านกำนันก็เป็นราชการท้องถิ่น ราชการประจำหมู่บ้านทำเด้ ถึงค่าตอบแทนมันจะไม่มาก แต่ให้มันภูมิใจตรงที่เราได้ทำ ชาวบ้านไว้ใจเฮา พระเจ้าแผ่นดินไว้ใจเฮา มันดีส่ำใดนะ ในคิดสิ่งที่มันดีนั่นแหละ แล้วก็เฮ็ดให้มันดีขึ้นเรื่อยๆ ไป เรื่อยไป เฮาสิบ่ทะนงโต เฮาสิบ่เสียหายเกินไป ให้จิตใจเฮาใหม่เลยว่า เฮาเป็นผู้ทำงานแทนพระเนตรพระกรรณตัว คิดไปว่า เบี้ยบำบัดเพิ่นให้มา เบี้ยนาดเบี้ยเลี้ยงแหวงเพิ่นก็ให้มาก็บ่หลายดอก แต่มันภูมิใจกันนะ คนในบ้านเฮา 100 คน 200-300 คน แต่เพิ่นไว้ใจเฮาผู้เดียว ชาวบ้านหลายร้อยคนไว้ใจเฮาผู้เดียวนะ นั่นแหละเป็นสิ่งที่เฮาควรภูมิใจเป็นอย่างยิ่ง ในการทำงานตรงนี้ไป ฉะนั้นอย่าให้ถิ่มหลักศีลหลักธรรมไปนั่นนะ ถือว่าดีแล้ว ถ้ามันเป็นแล้วมันสิเสียหายเด้ เว้ากันบ่ฟังความกันคู่มื้อนี้ เห็นบ่ 2005 โรคาไวรัสมันสิเกิด เห็นบ่ เมืองสวรรค์สิกลายเป็นป่าช้า พญาสิเล่นหลีกหนี เพิ่นว่า อันนี้คือว่าจั่งซั้น เมืองสวรรค์สิกลายเป็นป่าช้า พญาเจ้าสิหลีกหนี มันตีความหมายว่าจั่งใด เฮาสิคิดเบิ่ง 2005 โรคาไวรัส เมืองสวรรค์สิกลายเป็นป่าช้า พญานั่นสิหลีกหนี เพิ่นว่า เมืองสวรรค์ที่กลายเป็นป่าช้า ก็หมายถึงว่าบ้านเมืองหลวงที่เจริญ บ้านเมืองใหญ่นั่นเว้ากันบ่ได้ ปกครองบ่ได้ มีแต่ปลุกระดมว่ากันซั่นจั่งซี้ ไผบ่มีความดีจักคนเลย นี่แหละเมืองสวรรค์ที่กลายเป็นป่าช้า เอาแต่ของบ่ดีบ่งามมาทับถมใส่กัน เหมือนกับเราเอาซากศพไปทิ้งใส่ป่าช้า เอาของเน่าของบูดไปทิ้งใส่ป่าช้า นี่คือที่มันผิด พี่น้องญาติโยม ก็เพราะคำบอกคำจานี่เองเนี่ยนะ เมืองสวรรค์จะกลายเป็นป่าช้า พญาเจ้าสิรักให้นะ ความดีจะไม่มีในใจท่าน มันสิเป็นจั่งซั้นในบ้าน เมืองสวรรค์ เมืองที่เจริญแล้ว แทนที่เป็นตัวนำในทางที่ดีงาม กลายเป็นสิ่งที่สกปรกโสโครก คนก็บ่อยากไปแล้ว เอามานำเป็นเรื่องที่อย่างก็เดือดร้อนกันไปทั่วที่ทั่วแดนเลยนั่นแหละ ปริศนาธรรมให้คิดไว้พี่น้องตัวนี้ ว่าจริงหรือไม่ อย่าเพิ่งเชื่อหลวงพ่อผู้เว้านี้ พินิจพิจารณาซะก่อน แล้วจะเห็นว่า โอ้ เมืองสวรรค์ เมืองสวรรค์สิกลายเป็นป่าช้า พญาเจ้าสิรักหนี มันหมายความว่าอะไร เราไม่คิดกันพวกหมู่เฮานะ ท่านสังคมบ้านเฮา อาตมาอยู่ในพระความสามัคคี อาตมาเน้นตลอด และให้เป็นศีลธรรมด้วย จะไปสังคมกินเหล้าเมาสุราไฮโลโปปัน อาตมาก็บอกนำเน้นนั่นนะ ก็เตือนก็ว่ากล่าวกัน แต่การเป็นการตายเกิดขึ้น บ้านเฮาบ้านน้อย บอกมาตลอด สมัยอาตมามาพยารวยเป็นพยาบาล ก็บอกกันมาตลอด ทุกคนต้องเสียสละ อย่าอ้างนั่นอ้างนี่บ่ได้ เพราะบ้านเฮาน้อย แล้วเฮาคนเขาเกิดสิเพ่งเล็งเฮาบ้าน เฮ็ดให้ได้ เฮ็ดให้สิเป็นแบบอย่างที่ดีงามให้มันได้ นั่นล่ะ ต้องใช้คำบอกคำจาที่ประกอบด้วยศีลธรรม เฮ็ดจริงทำจริงให้ได้ไป ถ้าซาแต่ความอยาก ความมักง่าย ความขี้คร้านเฮาก็ มันก็เละเทะไปนะมัน ก็ได้กลายมีบทมีแบบ ในด้านกฎหมายบ้านเมือง ความสามัคคีก็มีบทมีแบบไป มันก็เกิดความเสียหายได้ฉะนั้น ท่านเฮา สังคมเฮา หมู่บ้านเฮา อำเภอเฮา ตำบลเฮา พยายามตัวนี้ให้มันได้ดีๆ เท่านั้น แล้วก็บ่ต้องให้หวือหวา อาตมาก็ออกมาตลอด เหตุการณ์ในงานนั้นก็ตาม ไม่ต้องหวือหวา ไม่ต้องโลดโผน บ่ต้องไปเสียเงินไปจ้างหมอร้องหมอลำเป็นแสนเป็นล้าน บ่ต้อง ขอแต่ว่าไปหามาสู่กัน สามัคคีกัน เท่าไหร่ก็เท่านั้นนั่นแหละ ไปกลับมาแล้วบ่ทะเลาะวิวาทกัน ความร่มเย็นเกิดขึ้นในสังคมนั่นน่ะ นั่นล่ะ สิ่งที่เขาต้องการ นั้นสิ่งนั้นที่เป็นศีลธรรมนะ มันมีความร่มเย็นเป็นส่วนตัวเป็น ในป่ามันก็เย็น เห็นบ่สิ ในป่าเย็น เห็นบ่ มันหมายภายนอกก็เย็น ภายในนั่งอยู่นี่ แม่นอกญาติโยมนั่งอยู่ห่มไม้เย็น เห็นบ่ เนี่ยเย็นจิตเย็นใจนี่ ป่าไม้ป่ามันสิเย็น เห็นบ่ มันเย็นแบบนั้น หนึ่งเย็นจิตเย็นใจ เย็นภายนอกก็เหมือนกับลมพัดต่างๆ นี่เกิดขึ้น เฮ็ดเอาเด้พี่น้อง ต้องแต่งเอาตัวนี้ แต่ก่อนมันมีบ่ล่ะ บ่มีดอกอยู่นี่แม่นบ่ แต่งเอาเด้พี่น้องญาติโยม ก็จะได้ห่มเย็นจังซี่นะ วัดใดสิมาแต่งได้สิ มันสิมีอยู่บ่ล่ะบ้าน มันบ่ได้ง่ายๆ เด้หมู่นี้ มันต้องแต่งเอา ม่วนนี่บางสิ่งบางอย่างมันแต่งได้อยู่ นี่ คันนั้นเฮ้ย เฮ็ดไปหยังดอก ไผสิมาอยู่อยู่นี่ เว้าไปจังซั่นเด้บัด อย่าไปเว้าจังซั่น มันบ่งามดอกจังซั่นนะ สิสร้างเมรุมื้อนี้เถียงกันตรงคนแม่นบ่ สร้างไปหยังเมรุ เถียงกันตลอด อาตมาว่าสร้างไว้เผาคน อาตมาซั่นนะ สร้างเมรุบัดพรประเสริฐ บัดพรชัยนี่ก่อน แต่ก่อน พรชัย เถียงกัน สร้างไปหยัง อาตมาก็ว่าสร้างไว้เผาคน ไปฮู้ว่าเจ้าของเป็นคนก็มาเฮ็ดนำกัน อาตมาว่าซั่นนะ ก็สิได้เฮ็ดมาจนแล้ว เห็นบ่ บัดใหญ่คือกัน บัดนี้ก็มาสร้างอีก สร้างบัดพรประเสริฐแล้วเด้ พรชัยแล้ว จะมาเฮ็ดตัวนี้ ก็แม่นซั่นน่ะ สร้างไว้เผาคน บ่ได้สร้างเท่านั้น ถ้าไปฮู้ตัวว่าเป็นคนไหน พามาเฮ็ด มันสิได้เผา เฮาเป็นคนมันก็สิเผาคนตัวเนาะ แม่นบ่ บ่แม่นเรื่องว่าเป็นเรื่องประมาทอย่างนี้ เรื่องความจริงที่เฮาสิรองรับได้บ่ได้อยู่ที่ใจเฮาเท่านั้น แต่ว่าให้พากันเข้าทำความเข้าใจในความจริงแน่ ผู้ใดคือกัน มันก็ต้องไปแบบนี้แหละเบิดทุกคน เพราะมูลเหตุมันคือเกิด เพียงแต่ว่าเกิดมาแล้วมันมีหยัง มันสิมีแก่มีเจ็บเนี่ยก็พากันไปเท่านั้นไป แต่ว่าสุดท้ายก็คือความตายนั่นเอง มีไผอยากไป มื้อนี้ ปานี้จากไปมื้อนี้ ลูกหลานมีไม่มี ทรัพย์สินเงินทองมีไหม มี ญาติพี่น้องมีบ่ มี ยามีบ่ มี หมอมีบ่ มี บอกมาตลอด โรงพยาบาลดีก็มีหมด แต่ทำไมต้องจากไป หลวงพ่อมหาสมปองบอกไปแล้ว อาตมาก็ออกมาตลอดว่า คนที่จากโลกนี้ไป หนึ่ง เพราะหมดอายุขัย สอง เพราะหมดบุญ สาม เพราะหมดทั้งสองอย่าง สี่ เรียกว่ากรรมตัดรอน คืออายุขัยก็ยังอยู่พี่น้อง บุญก็ยังอยู่ แต่ว่ามันบ่ข้ามไปบ่ได้ กรรมมาตัดรอน โรคภัยไข้เจ็บก็เรียกว่ากรรมเหมือนกัน มาตัดอายุกันหน่อย ปานี้อายุแค่เท่าไหร่ 55 ปี 10 เดือน 3 วัน นะว่าเป็นผู้คำนวณเนี่ย เพราะว่าถามเลยแหละนะ มันก็ต้องจากไปหมด ทุกอย่างมีเบิดพี่น้องญาติโยมนะฮะ แต่ทำไมต้องไป นั่นแหละ เพราะอายุขัยมันหมดหรือไม่ หรือบุญมันหมดบ่ หรือเพราะกรรมตัดรอนบ่ เพิ่นบอกว่าคำว่าบุญหมดในที่นี้นั่น อย่าคิดว่าเฮาใส่บาตร เฮากิน เฮาทาน บ่แม่นบ่มีบุญเด้ แต่บุญตัวนี้ที่ทำในชาติปัจจุบัน ไม่สามารถจะข้ามมัจจุราชในเวลานี้ได้ ปานนี้สร้างบุญมา 9 ปี 10 ปี 10 กว่าปี แต่ก่อนมันก็บ่ได้เข้าวัดเข้าวาดอก ก็มาเข้าวัดเข้าวาทีหลังนี่ดอก 10 กว่าปีมานี่แหละ บ่พอ 20 ปีดอก ได้อย่างหลายก็ 20 ปีนี่แหละ แต่บุญที่สร้างในปัจจุบัน บ่สามารถจะข้ามอายุขัยเวลานี้ได้ ให้เฮาเข้าใจจั่งซั้นเด้ พวกหมู่เฮาเนาะท่านทั้งหลายที่ทำบุญอยู่ปัจจุบันนี้ เพราะบุญที่พวกท่านทำท่านสร้างมาแต่ก่อนก็ดี ในปัจจุบันชาติก็จะข้ามวันเดือนไปเรื่อยๆไป แต่มันจะจบวันไหน ถ้าไปจบตอนอายุ 80 ปี 90 ปี นั้นคือหมดอายุขัยแล้ว เฮาก็เตรียมใจแม่นบ่ มาเป็นแบบนี้ญาติพี่น้องบ่ใช่ว่าสิดีใจเด้ ก็เสียใจ ลูกหลานมันก็เสียใจ เพราะหยัง เพราะยังไม่ถึงเวลา แต่เพราะการทำบุญกุศลมา มันไม่สามารถข้ามกาลเวลาตรงนี้ได้ มันได้เป็นจั่งซี้ เห็นบ่ บางคนน้อยกว่านี้ พี่น้องญาติโยมคนอายุ 20 30 ปี หลานผู้หนึ่งเสีย อาตมาไปมื้ออายุ 48 ปี เมื่อวันที่ 4 ที่ผ่านมาก็คือกัน ที่มีนาน่ะคือกัน นี่ก็อายุยังน้อย 40 กว่าปี ทำงานซ้ำ ก็ยังไปนั่นน่ะ บุญกระทำอยู่ แต่มันไม่สามารถจะข้ามปัจจุบันนี้ไปได้ ข้ามกาลเวลานี้ไปบ่ได้ บุญมันบ่พอ พวกเฮานี่ข้ามมื้อข้ามเว็นไปซุมื้อนี่ มันเป็นบุญเด้พี่น้องญาติโยม นั่นครูบาอาจารย์เพิ่นสอนไว้ว่า ที่เฮามานั่งฟังเทศน์ฟังธรรม มาร่วมกันร่วมงานกินทานกัน ม่วนซื่นความภูมิใจนั้นน่ะ เกิดจากเศษบุญที่ทำมาแต่ชาติปางก่อน จะได้มาเป็นคนตัวนี้ แต่มันสิบ่ร่ำบ่รวยก็ซ่างมันล่ะพี่น้อง แต่ว่าก็ได้มันนี่คือเศษบุญของญาติโยมเด้ นี่แหละนั่งนี่เบิดทุกคนเลย นั่นแหละเศษบุญมาแต่ชาติปางก่อน เอื้อให้เรามาเกิดเป็นคนในชาตินี้ เพียงแต่ว่าเฮาสิรักษาความดีบุญทานต่อไปอีกบ่ เฮ็ดไปอีกบ่ล่ะ ให้มันข้าม ให้มันไปอยู่ไปฮอด 70 80 บ่ ให้มันสิฮอดบ่ล่ะ พวกหมู่เฮาบัด นั่นล่ะ ตัวสำคัญมันน่ะ ตัวนั้นไป ฉะนั้นการสร้างการบำเพ็ญบุญบารมี มันจะต้องให้มันข้ามกาลเวลาตัวนี้ไปเท่าใดก็เท่านั้นไป เฮาเข้าใจธรรมชาติจั่งซี้ เฮาก็ได้ดีใจบัด เอาละ มื้อใดก็ทำมาตัวนี้ ตื่นเช้ามาเฮาได้ใส่บาตร ได้กินได้ทาน ไปวัดไปวา วันพระวันเพ็ญ เฮาก็ดีใจตัวนี้แล้ว แต่มันสิข้ามไปมื้อใดก็ซ่างมัน เบิดมื้อใดก็ซ่างมัน อย่างนี้ล่ะดีกว่า มันเป็นสิ่งที่ดีงามสำหรับพวกหมู่เฮาเด้ ฉะนั้นอย่าทิ้งโอกาสว่าบุญที่เฮาสร้างมาเนี่ย เศษบุญที่เฮาได้มาแต่ชาติก่อน ให้มันตรงนี้กับเฮา เฮาก็มีความสุขแล้ว แล้วก็เฮ็ดต่อไป อายุเฮามากขึ้น 70 80 ปี ก็อาจจะมีได้ แต่ว่าเฮาอาจสิย่างบ่ได้ ไปวัดบ่ฮอด หูก็สิบ่ได้ยิน ตาก็สิฝ้าสิฟาง อาจสิบ่เห็นหยังก็ได้กันแต่นะ ก็เปล่าประโยชน์ แต่ในปัจจุบันชาติ ในปัจจุบันนี้เฮาหูดีตาดี ย่างได้ ไปวัดไปวาได้ นั่นน่ะ สอนลูกสอนหลานอย่าให้เขาประมาท อย่าสิคิดว่าเฒ่าแก่แล้วสิเข้าวัดเข้าวา บ่แม่นเด้ มันไปบ่ได้ก็มี จั่งซั้นเฮาคิดเอาสู่ผู้สู่คนเด้อ ในมื้อนี้ขออนุโมทนานำญาติธรรมทั้งหลายเด้อ ที่อาจจะต้อนรับปราศรัยพูดจาบ่ทั่วบ่ถึง ลูกหลานก็บ่มีเจตนาสิให้บกพร่องดอก ต้องก็ได้ให้เพิ่น ขออภัยนำ ถ้าหากว่าคุยกับพี่กับน้อง กับญาติกับธรรมทั้งหลายมาที่มันบ่สม่ำเสมอก็ขออภัยนำ แต่ไม่มีเจตนานะ เพราะว่าลูกหลานก็เกิดใหม่ใหญ่รุ่น บางคนก็อาจสิบ่รู้จักญาติพี่น้อง คือแม่นั่นน่ะ อันเพิ่นก็มีลูกสาวสองคนเท่านั้นน่ะ ลูกชายบ่มี ก็อาจสิบ่ทั่วถึง เพิ่นทำการทำงาน เขาเป็นวัยทำการทำงานของเขาเนาะ ก็สิบ่ได้ไปไสมาไส หรือคือแม่ นั่นน่ะ ก็เพิ่นบ่เว้าบ่ปากนำ เพิ่นบ่รู้จักเฮา ก็ถือว่าให้อภัยเด้อ ก็ฮู้จักญาติธรรมเฮาหลายคน บรรดาใหญ่เฮาหลายคน ฮู้จักกัน ก็ถ้ามาปราศรัยกันไป เอิ้นกันกินข้าวกินน้ำ คุยกันในทางมีความสุข ในทางศีลทางธรรม นั่นแหละ ถือว่าไม่มีเจตนาให้บกพร่อง แต่ว่าให้มันเป็นประโยชน์อย่างที่ทำนี่แหละ ที่ท่านจัดหยังขึ้นมาเทศน์ทุกมื้อนี่แม่นเจ้าภาพเนี่ย แทนเพิ่นนั่นแหละว่า หลวงพ่อให้มีเทศน์ทุกมื้อเด้อ หาให้ได้ก่อน โอ้ย หาพระเทศน์ก็คือหายากแท้เนาะพี่น้องนะ แต่ก็พยายามหาให้ หน้าไฟได้มหาสุยางมาเทศน์ เพิ่นก็ยากเหมือนกันนะ เอาง่ายๆเด้ มื้อแจกข้าวเพิ่นยังสิให้เทศน์อีกได้ไม่ออก นั้นแสดงว่าใจลึกๆเขาก็ยังใฝ่ศีลใฝ่ธรรมอยู่ เห็นบ่ มันเป็นมาจั่งเป็นจั่งซั้น มันสิมีจักกี่คนคิดแบบนั้น พวกเจ้าว่า นั่นเป็นสิ่งที่ดีงาม ฉะนั้นเฮามื้อนี้ให้มาร่วมกันในทางสามัคคีธรรมเด้อ มาเสียสละ มีความอะไรนั่นแหละ แม้นสิสร้างบุญสร้างกุศลหลายปานใดก็ตามพี่น้องเฮา แต่ไม่ปราณีไม่สามารถข้ามวันที่ 3 เมษายนไปได้ มันบ่ข้ามมาหลาย พ.ศ. แล้วแม่นบ่พี่น้อง แต่ พ.ศ. 68 ข้ามไปบ่ได้ พวกเฮานั่งอยู่นี่ สิข้าม พ.ศ. 68 ได้บ่ ทุกคนอยู่นี่ มั่นใจบ่ พ่อใหญ่เดิมเจ้า ใครแน่ พ่อใหญ่หงวนจะมั่นใจบ่ เนี่ย คันตอบให้ถือธรรมะก็ว่าบ่มั่นใจแล้วก็น้อยแม่นบ่ล่ะ ปานนี้ไม่เจ็บไม่ไข้นะ ปุ๊บปั๊บก็ไปเลย ก็หมอก็บอกว่าเส้นโลหิตตีบลึก ไม่สามารถผ่าตัดแก้ไขได้เลย เบิดทางแก้ไขเลย บัดนี้เห็นบ่ นั่นล่ะ พวกเฮาคือกัน เมื่อเราสิไปเจ็บนั่นเจ็บนี่บ่แม่นเด้ ปุ๊บปั๊บไปเลย เห็นบ่ นิ่งเลยนั่นน่ะ นอนโรงพยาบาลอยู่ 43 วัน ก็ไป ยาดีปานใดก็แก้ไขบ่ได้เด้นั่นน่ะ เพราะมันข้ามบ่ได้พี่น้องเฮาเด้อ ปราณีไม่สามารถข้ามวันที่ 3 เมษายน 2568 ไปได้ อายุแค่ 55 ปี 10 เดือนกับ 3 วันเด้อ ฉะนั้นเฮาทุกคนก็ไปอะไรกัน สมควรแก่เวลา จึงขอยุติเอวังก็มีด้วยประการฉะนี้